오히려 자만추라는 거는 여자 잘 꼬시는 애들한테 해당해. 왜냐면 자연스럽게 되거든. 왜 여자가 땡겨오니까. 뭐 예를 들어서 뭐 이번 주말에 뭐 어디 갈까? 그냥 여자애가 얘기하면 어디? 이렇게 나온다고 여자가. 당이 있으니까 한강공원이나 갈까? 거기 재밌겠다. 몇 시에 갈까? 이렇게 나온다고 게임이 수월해지지. 근데 푸시들은 이게 그러니까 여자 알아가는 존나 어려워라고 하는 게 이렇게 이번 주말에 뭐 하세요 지영씨? 아 이번 주말에 바쁜 것 같은데 이게 나오는 거 벌써. 그러면 다음 주 주말에는 어떠세요 지영씨? 그때는 오래전부터 약속한 친구랑 뭐가 있는데 그럼 다음 주는 어떠세요 지영씨? 다음 주는 봐야겠지만 그때 뭔가 프로젝트 들어갈 수도 있을 것 같아서요. 막 이런단 말이야. 오케이? 그러니까 어려운 거야. 그러니까 무슨 뭐 더블 바인드로 수요일이 어때? 화요일 중에 어때? 이런 거는 이미 꼬셔진 상태에서 정하게 만드는 거지.